हाय फ्रेंड्स इपड़े नैन बैठक अंत इन टाइम वे आलमोस्ट 4 4 ईवनिंग अजु डे 4 कदा ने अखर तो कंप्लीट अंड पोदन मत रेस्ट सरपैंते नैन अंड डाडी इंका मावय्य अंड इंका अन्नय्य कदा मे नईर बैठक अल्लन तरह शूट हाय हेलो माय यूट्यूब फैमिली एला अंदर फ्रेंड्स इधो इपड़े चूसर कदा फस्टे मेमईते इनको बैठक वाकते मार्न वेरे पन का मेमईते मार्न बैठक सर ले आरके बीच के अंपेसी इपड़े मैं रेडी अमू रेडी मेमईते इधो वा मेमईते बस कोसम चूस्ना अंड इकोनी कोई क्लिप्स इधो इदे थिएटर अन्ट मन की इधर उ नैक्स्ट अंड अक्कड़ मेन मेन अच्छे शॉपिंग मॉल्स केएलएम अंड सीएमआर इवन उन्नाई अवी को कवर चसान नैन अंड इंकोटे मन की नैन वीडियो अनेक स्लो अंटे ना मध्य वीडियो पेटा की अवटे कुदर एडिटिंग की सो अंदकन चेपेसी वीडियो कुछ लागी कोसमें तुंदर इवानकते नैन ट्रई चेस्तान इंका मन ानल एवर लाइक शेर चुस्को सब्सक्राइब चुस्को लाइक शेर चीजें सब्सक्राइब चुस्को इधर इपड़े मेमईते बस एक्सा मैं इकडनी आरके बीच के अल्तना इधर मेमईते इपड़ आरके बीच के मेमईते इपड़ा इधं असल आ रोज क्लैमेटे चूस्ते फ्रेंड्स असल पैन फुल वर्षमन मेमे टाइम की फुल वर्षमन अड़ प्लस एंटे आ रोज वे मन की फेस्टिवल कदा आ फेस्टिवल असल फुल मन की मत नावीते मत शिप्स तो अच्छे उन्ड पैन हेलीकाप्टर अच्छे रौंस को अंडे नावी शिपन अंत रौंस की तिगत नावी शिप सर फेस्टिवल कदा आ रोजे फुल रश्गा एंकंटे चाल मंदी फेस्टिवल मूड चक्कर बैठक एंजा चेदमन चेपे वो चाल मंदिर मैं बस दौरक मेमईते फुल एंजा चसा इधंस क्लैमेट चूँ असल आ क्लैमेट यानी बीच व्यू यानी चला बच्ची कूलनेस अड़ प्लस मेमेटी वर्षम पड़ने स्टार्ट बटे पर्वे कुछ बाने इधो इकड़े चूसर कदा फ्लै हेलीकाप्टर अच्छे चपाने कदा रौंस को पैन अच्छे इधो हेलीकाप्टर अच्छे पैन रौंस को अंड क्लैमेट चूस ना कदा असल बीच व्यू की का मेमेपी को लेटे अंत मेमेपी वर्ष वाल मब्बु नल्लगा वच्चेयडम वाले लाइटिंग अंत सरिपोले सो अंदुकनि चेप्पि नेनु वीडियो अंत कैप्चर नेनु ओन्ली फोन तोने कदा कैप्चर चेस्तुन्नदि सो अंदुकनि चेप्पेसि नाकु पर्फेक्ट व्यू अयिते कोंचेम रालेदु अनि अयिते नेनु अनुकुंटुन्नानु बट दीनिकि एला एडिटिंग चेसि पेट्टालि अनि चेप्पेसि कोंचेम अयिते नेनु आलोचिंचानु दी ब्राइटनेस ऐडी ब्राइटनेस नैन कोई जस्ट ऐडा सो अंदुकनि चेप्पेसि कोंचेम वीडियो कोंचेम गजिबिजिगा उन्ना मीरु एमी अनुकोवद्दु सो चूसर कदा इदिगोंडि इदैते मोत्तम बीच व्यू अन्नमाट नेनैते अक्कड कोन्नि फोटोलु कोन्नि कादु चालाने फोटोलु दिगामु कानी कोंचेम लाइटिंग शेड अवुट अयिपोवडं वल्ल मनकि कोन्नि फोटोस अयिते रालेदु अंड अभी अलग कूडा चाला स्पीड गैते उन्नायि इदिगोंडि चूडंडि सो अभी फ्रेंड्स असला ఈ రోజు ప్లాన్ అయితే వేరే ఉంటే మాకు కానీ ఆ ప్లాన్ అయితే మాకు అవ్వలేదు అవ్వలేదని చెప్పేసి సరే అని చెప్పి మేము అయితే వచ్చేసాము బయటికి వచ్చేసి ఆర్కే బీచ్ చూసుకొని వెళ్దాం అనుకున్నాము అండ్ మాకు ఏంటంటే ఇక్కడ మేము వచ్చిన తర్వాత మేము అయితే నైట్ కి అయితే సినిమాకి బుక్ చేసుకున్నాము గాడ్ఫాదర్ సినిమాకి అయితే బుక్ చేసుకున్నాం టికెట్లు దానిది కూడా ఒక మిస్టరీ ఉంది దానిది కూడా చెప్తాను అది కూడా ఈ వీడియోలోనే ఉంటుంది సముద్రం చాలా గొప్పదమ చాలా రహస్యాలు తన్నోనే దాచుకుంటుంది సో ఇదిగోండి ఫ్రెండ్స్ మేము అయితే ఇప్పుడు వచ్చేసాము అక్కడ నుంచి వచ్చేసాము ఎందుకంటే మాకు కరెక్ట్ గా 9 కి అయితే మూవీ అన్నమాట మేము 9 కి మూవీకి వెళ్ళాలి నైట్ సర్లే అని చెప్పి వచ్చేసాము అసలు అయితే అక్కడ జరిగింది ఏంటంటే
అవుట్డోర్ మూవీ ఉంటుంది చూసారా, అంటే కొన్ని కొన్ని మూవీస్లో ఉంటుంది చూసారా, అవుట్డోర్ బయట కార్స్ ఉండి కార్ పార్కింగ్లో ఉండి కార్స్లోంచి చూస్తారు. మేమైతే నేనైతే దానికి బుక్ చేశాను, కానీ నేను బుక్ చేసింది ఏంటంటే అవుట్డోర్ హాల్ అయితే బుక్ చేశాను నేను, బట్ మాకు అవుట్డోర్ హాలే వచ్చింది, లోపల వచ్చింది, అందుకు మేము సేవ్ అయ్యాము. అవుట్డోర్ హాల్ అంటే ఏంటనుకుంటున్నారా, వెయిట్ చూపిస్తాను మీకు, ఇందులో వీడియోలో వస్తుంది కదా. మేమైతే వెళ్ళింది ఏంటంటే ఇదిగోండి ఎస్టీబీఎల్ సినిమా వరల్డ్ అని చెప్పేసి వైజాగ్లో ఉంది. ఖచ్చితంగా మీరైతే వెళ్తే మీ ఫ్యామిలీతో వెళ్ళండి, చాలా ఎంజాయ్మెంట్గా ఉంటుంది. మీరు ఇలాంటి అవుట్డోర్ హాల్ కూడా ఒకసారి అయితే ట్రై చేయండి. ఇదిగోండి ఇదైతే స్టార్టింగ్ అన్నమాట. దీంట్లో ఇండోర్లో అయితే 3 థియేటర్స్ అయితే ఉన్నాయి, అవుట్డోర్లో అయితే 1 థియేటర్ అయితే ఉంది. ఇది మనకి వైజాగ్లో మాత్రమే ఉంది. అండ్ మనకి మేము వెళ్ళింది అయితే గాడ్ ఫాదర్ మూవీకి అయితే వెళ్ళాము. ఇదిగోండి ఇక్కడైతే కొంచెం మీకు కొంచెం అయితే వీడియో తీసాను దాన్ని, అంటే మూవీ అయితే నేనైతే క్యాప్చర్ ఏమీ చేయలేదు, కానీ మీకోసం ఆ థియేటర్ సౌండ్ ఎఫెక్ట్ కానీ కొంచెం అయితే మొత్తం అన్నీ అయితే తీసాను. ఆ సౌండ్ ఎఫెక్ట్ మాత్రం ఉంది ఫ్రెండ్స్, అసలు సూపర్ అయితే సూపర్ ఉంది. ఇప్పుడు మేము వెళ్ళి అవుట్డోర్ ఎలాగంటే ఇదిగోండి చూసారు కదా, ఇదైతే ఇండోర్ అన్నమాట. చక్కగా అసలు ఇదైతే సినిమా హాల్ అయితే మొత్తం బయట అయితే అవుట్ సైడ్ అయితే చాలా అంటే చాలా బాగుంది. ప్లస్ ఇంకోటి ఏంటంటే బయట మనకి రోడ్లో వెళ్తా ఉంటేనే ఆ స్క్రీన్ అనేది అయితే మనకి కనిపిస్తుంది. ఇదిగోండి చూసారు కదా నేను చెప్పే కదా, ఇదిగోండి ఇదైతే అవుట్డోర్ అన్నమాట. మనకి స్క్రీన్ అయితే అవుట్లో ఉంటుంది, కార్స్ అయితే ఇక్కడ ఎదురు ఫ్రంట్ అయితే పార్క్ చేస్తారు. ఇది వచ్చేసి మనకి బాల్కనీ అన్నమాట, సారీ పైనేమో బాల్కనీ అండ్ కిందేమో మాకు కొంచెం పై కింద గ్యాలరీ అంటారు. నేను బుక్ చేసింది అయితే గ్యాలరీలో బుక్ చేశాను, పైన అయితే బాల్కనీ అన్నమాట. దీంట్లో మళ్ళీ 2 స్టేర్స్ ఉన్నాయి, అవి కూడా చూపిస్తాను. ఇదిగోండి ఎలా అయితే ఉంది, అండ్ ఫుల్ ఏసీ అయితే ఉంది. అండ్ ఆ థియేటర్ బాక్సెస్ కూడా డ్యూయల్ బి ఆటమ్ బాక్సెస్ అన్నమాట, చాలా అంటే చాలా బాగుంది ఆ సౌండ్ క్వాలిటీ మాత్రం. సినిమా చూసినందుకు మేమైతే ఫస్ట్ అనుకున్నాము బయట ఉండి చూడాలేమో వర్షం పడితే ఎలాగా అని చెప్పేసి అయితే మేము అనుకున్నాము, కానీ బై గాడ్స్ గ్రేస్ నేను ఇందులో బుక్ చేయడం వల్ల మేమైతే సేవ్ అయ్యాము. ఇదిగోండి చూసారు కదా ఫ్రంట్ అయితే కార్స్ అయితే అలాగ పెడతారు. అండ్ ఇక్కడ వచ్చేసి మాకు నార్మల్గా ఉంటుంది అన్నమాట లోపల, ఇదైతే మొత్తం గ్యాలరీ అన్నమాట, ఫుల్ ఏసీ అయితే ఉంది అక్కడ. అండ్ చూడండి ఇంకా ఫ్రెండ్స్ ఏంటంటే మనకి వీడియోస్ అయితే తొందరగా వస్తూనే ఉంటాయి. ఇక నుంచి అయితే లేట్ చేయను. ఫ్రెండ్స్ సౌండ్ కూడా మీరు విన్నారు కదా, అండ్ ఇదైతే మేము బ్రేక్లో అయితే బయటకు వచ్చాము. ఇదిగోండి చూసారు కదా లోపల అయితే మొత్తం ఇలా అయితే ఉంది. ఓకేనా, ఇదిగోండి ఇదైతే మొత్తం నేను అవుట్ సైడ్ నుంచి అయితే తీసాను, బ్రేక్లో బయటకు వచ్చి అయితే తీసాను. దీనికి మనకి ప్రొజెక్టర్ ఒకసారి చూపిస్తాను చూడండి. ఇదైతే మనకి కింద ఉన్నది అయితే గ్యాలరీ అన్నమాట, ఇదిగోండి కనబడుతుంది కదా, ఇది కింద ఉన్నది అయితే గ్యాలరీ. అండ్ పైన ఉన్నది పైన చూపిస్తుంది చూడండి, ఇదిగో పైన ఉన్నది అయితే మనకి బాల్కనీ అన్నమాట. దానికైతే గ్లాస్ లేదు, మా దానికైతే గ్లాస్ అయితే ఉంది. అండ్ ఇదిగోండి ఇదైతే స్క్రీన్ అన్నమాట, స్క్రీన్ అయితే చాలా పెద్దది. అండ్ ఇదిగోండి ప్రొజెక్టర్ చూశారు కదా మీరు, ఎక్కడి నుంచి అయితే మనకి ప్రొజెక్టర్ అవుతుంది, రైట్ సైడ్ చూశారు కదా అక్కడి నుంచి అయితే మనకి ప్రొజెక్ట్ అవుతుంది. అండ్ చుట్టూరు కూడా పెద్ద పెద్ద బాక్సులు అయితే ఉన్నాయి, సౌండ్ బాక్సులు అయితే ఉన్నాయి. అసలు సౌండ్ క్వాలిటీ కూడా చాలా అయితే చాలా బాగుంది. మీరు వైజాగ్ వెళ్ళినప్పుడు మీ ఫ్యామిలీతో ఖచ్చితంగా ఒకసారైనా ఒకసారైనా ట్రై చేయండి ఇది, ఎందుకంటే ఇది ఒక హ్యాపీనెస్ ఉంటుంది. మామూలు థియేటర్లో ఒక హ్యాపీనెస్ ఉంటుంది, ఈ థియేటర్లో ఒక హ్యాపీనెస్ ఉంటుంది. సో అందుకని చెప్పేసి మీ ఫ్యామిలీతో వెళ్ళినప్పుడు ఖచ్చితంగా దీన్ని అయితే ట్రై చేయండి. సో ఇలా అయితే మన డే 4 వ్లాగ్ అయితే ఎలా అయింది, నేనైతే కొన్ని ఫొటోస్ దిగాను అవి కూడా పెడుతున్నాను చూడండి. ఇంకా ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంకా ఇలాంటి వీడియోస్ చాలా కావాలి అంటే మనకు కామెంట్లో అయితే కామెంట్ చేయండి, ఇలాంటి వీడియోస్ అయితే మీకోసం తప్పకుండా పెడతాను. ఇది ఈరోజు మన వీడియో, సైనింగ్ ఆఫ్ ఆశీష్ జొన్నకోటి. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ ఫ్రెండ్స్.